初生嗰陣，曾經係咁清純嘅。洪荒初開，盤古初世，水清天藍，萬物和諧，呢個就係地球最初嘅樣啦。然而世事變遷，彈指千年，人類嘅詭詐竟然搞到玉皇大帝豈有此理！搞到烏煙瘴氣，離晒大譜，翻天庭！大台清晰，攔咗去邊啊？即刻過嚟見我！陛下，微臣喺仙藥園幫仙草捉蟲仔，聽到傳召，即刻飛奔過嚟啦！唉，凡間搞到烏煙瘴氣，離晒大譜，最慘係班神仙任罪晒邊度蛇王，唯要用絕招啦！天庭吹雞 ，MPM Prayer Brunch 理事會即刻成立，各位神星速速鋪頭歸位啊！濟公開會啊！話又開會，連隻雞擺都唔俾我食，我錄飛啦！願者上吊，開會另外，收工。哪吒，開會啊！喂，邊咁大膽打斷我特技表演？哼，姚隊老弟肯定係為咗啲芝麻綠豆嘅小事大驚小怪。關大爺，開會啊！喂，停手！天庭急 call， 今日休戰，走先啦！織女，開會啊！哎呀，天庭吹雞，終於可以停工撻世界啦！死佬仲喺度放牛，開會啦！班雀仔，過嚟搭橋，順便去拉埋嗰個死佬上嚟。兄弟，邊個扯我？我隻牛啊，餵埋啖草先啦！死佬，你拖拖拉拉做咩啊？快啲行啦！咪吹啦！你條裙擺仲長過條橋啊！咁扳住我！死兔仔，俾翻條羅賓我！咦？開會？拋光完畢，壽土靚仔晒，去開會。月老，開會啊！死啦！打晒死格添，點算啊？上去開會先。Money back my home. Money back my home. Money back my home. 妖精亂掉垃圾係唔啱㗎，你知唔知咁做會破壞環境㗎？咦？天庭 call 我，遲點再我你。財神爺，開會啊！執金先定開會先？死啦！扣人工就大鑊啦！
民間嘅垃圾真係比海要仲難纏。區區一個膠袋，竟然咁同本宮玩捉迷藏，環保大事件，本宮要使出定海神光啦！媽祖娘娘開會啊！哦，天庭吹雞，正好匯報民間情況。二郎神開會啊！後面放開你嘅鞋，要做正經事啦。喂喂喂，班馬騮仔，美波王教你哋點樣嘆世界。大聖爺開會啊！冇嘈，咩事啊？天庭又吹雞，仲要搞環保。各位愛卿，凡間垃圾遍地，污染透天，就未等即刻隨陣下凡，清地垃圾，還地球一個清潔。領旨。All money back my home, all money back my home, back my home. All money back my home. 唔錯唔錯，多謝晒，各位愛食做得好，可以收工返天庭啦，我哋要影相留念。各位女士可以埋位未啊？笑一笑，影張靚相。別高興，別以為叫始祖，萬歲千歲都會依你意願來營造。下一世別理誰叫高祖，別要躲。天命最高。